ตั้งแต่ไปขี่อีเตอร์ขึ้นมานี่พี่น้อง เป็นเวล่ำเวลาขนาดใด ซุมเจ้าก็สิเป็นคือช่างวุฒิอยู่บ่ บัดยามอัดคลิปนี่มีแต่แนว จังได๋กับแกฮ้อง ฮะ ฮะ หมาหอนบาดนี้ อู้ย จังแม่นเนาะ อัดคลิปแต่ละเทื่อนี่บ่ได้อยู่ดีดอก มีแต่แนวมาขัดมาข้องโลด เซาหอนแล้วบ่ สิเว้าต่อนี่ ตั้งแต่เป็นครีเอเตอร์ขึ้นมานี่ ตื่นเช้ามานี่เป็นเวล่ำเวลาเลยพี่น้องเอ้ย ตื่นขึ้นมาจับโทรศัพท์ได้ หามุมเหมาะๆ มานั่งแล้วบัดนี้ มานั่งหยังวะติ นั่งโพสต์หั้นโพสต์นี่ โพสต์ภาพนิ่ง โพสต์คลิปสั้นคลิปยาว หวาย พอเซาเลยตะมา เฮ้ย คือสิฮ้อนเหิงแท้ เอ้า ห่าน มาแข่งกับช่างวุฒิ แต่บัดนี้ช่างวุฒิกำลังอัดคลิปอยู่ก็ได้ โพสต์ข้อความภาพนิ่ง คลิปสั้น คลิปยาว โพสต์แล้วยังบ่พอเด้อบัดนี้พี่น้องเอ้ย เลื่อนไปเบิ่งคลิปหมู่แล้วบัดนี้ เห็นคลิปหมู่ไหลๆๆๆมา พะโวขึ้นมานำหน้าจอโทรศัพท์ จิ้มเข้าไปเบิ่งล่ะ นั่งเบิ่งคลิปหมู่แล้วบัดนี้ นั่งเบิ่งแล้วแล้วกะ เบิ่งคลิปหมู่จบแล้วกะกดไลค์ให้กำลังใจหมู่นะพี่น้อง กดไลค์ยังบ่พอ คอมเมนต์อย่างสร้างสรรค์โดบัดนี้ คอมเมนต์ตามเนื้อผ้าได๋ บ่แม่นว่าเขาโพสต์เกี่ยวกับอาหาร โตพัดเบิ่งบ่จบ ดันไปคอมเมนต์ซะเลย น่าสนุกจัง เพิ่นว่า แต่งตัวสวยจัง เพิ่นว่า โอ้ย คอมเมนต์ให้ตามเนื้อหาเด้อ เบิ่งให้จบจั่งคอมเมนต์ถูก บางคนเลื่อนปุ๊บ คอมเมนต์ปั๊บเลย ยังบ่เบิ่งคลิปหมู่ให้จบซ้ำ คอมเมนต์ตามเนื้อผ้า เขาเอิ้นว่าการมีปฏิสัมพันธ์ พี่น้องเอ้ย เป็นคือกันอยู่บ่ คือสิเป็นคือกันนั่นล่ะเนาะ ตื่นเช้ามาโพสต์หั้นโพสต์นี่เรียบร้อยแล้วก็เบิ่งคลิปให้หมู่ ให้กำลังใจหมู่แล้วบัดนี้ เบิ่งก็ให้กำลังใจหมู่จบแล้ว กดไลค์ กดคอมเมนต์ กดแชร์ให้หมู่ คอมเมนต์ให้หมู่แล้วบัดนี้ ทุกเช้า ทุกเที่ยง ทุกแลง เป็นเวลาเท่าใดเนาะพี่น้องเนาะ ตั้งแต่เป็นครีเอเตอร์ขึ้นมานี่ โอ้ย แต่เก่าข้อยก็ตื่นสวยอยู่ได๋ ตั้งแต่เป็นครีเอเตอร์มานี่ตื่นแต่เช้า